ޒަކާތުގެ ޢާމިލުން. ޒަކާތުގެ ޢާމިލުންނަކީ ޒަކާތް ޖަމާކޮށް، އޭގެ ޙައްޤުވެރިންނަށް ޒަކާތް ބެހުމުގެ އެންމެހާ ކަންތައްތައް ކުރުމަށްޓަކާ، އިސްލާމީ ޤައުމުތަކުގައި ނަމަ، އެ ޤައުމުތަކުގެ ސަރުކާރުން، އެނޫން ރަށްރަށުގައި ނަމަ، އެ ރަށްރަށުގައިވާ މުސްލިމުންގެ ކަންތައްތައް ބަލަހައްޓާ އިދާރާތަކުން އިޚްތިޔާރު ކުރާ މީހުން. ޒަކާތުގެ ޢާމިލުންގެ މަސްއޫލިއްޔަތުތަކުގެ ތެރޭގަ ޒަކާތް ޖަމާކޮށް، އޭގެ ޙައްޤުވެރިންގެ މެދުގަ ޒަކާތް ބަހާދިނުމާ، މީސްތަކުން ޒަކާތް ދިނުމަށް ހޭލުންތެރިކުރުވުމާ، ޒަކާތް ވާޖިބުވާ މީހުންނަކީ ކޮބައިކަން ދެނެގަނެ، އެކަން ކަށަވަރުކުރުމާ، އެނޫންވެސް ޒަކާތާ ބެހޭ އެންމެހާ ކަމެއް ކުރުން ހިމެނޭ. މި ޒަމާނުގަ ޒަކާތާ ބެހޭ ކަންތައްތައް ބެލެހެއްޓުމާ ޙަވާލުކުރެވޭ މުއައްސަސާއަކީ، އިސްލާމީ ޝަރީޢަތުގައިވާ ގޮތުގެ މަތިން ޒަކާތާ ޞަދަޤާތުގެ ގޮތުގަ ލިބޭ އެންމެހާ ތަކެތި ބަލައިގަނެ، އެތަކެތި ބެލެހެއްޓުމާ މަތިކުރެވޭ ބަޔަކު ކަމުގަ ވާކަމަށްޓަކާ، ޒަކާތުގެ ޢާމިލުންގެ ގޮތުގަ ކަނޑައެޅޭ މީހުންގެ ކިބައިގަ އަންނަނިވި ޝަރުޠުތައް ފުރިހަމަވާން ޖެހޭނެ. ޢާމިލުންގެ ޝަރުޠުތައް. އެކެއް، މުސްލިމަކު ކަމުގަ ވުން. ސަބަބަކީ، ޒަކާތުގެ ޢާމިލުކަމަކީ މުސްލިމުންގެ މައްޗަށް ބަސްކިޔޭ ވެރިކަމެއް. އެހެންކަމާއެކު، މުސްލިމުންގެ މައްޗަށް ވެރިކުރެވޭ އެހެން ކޮންމެ ކަމެކޭ އެއްފަދައިން މިކަމުގަވެސް މުސްލިމަކު ކަމުގަ ވުން ޝަރުޠުވެގެންވޭ. ދޭއް، ބާލިޣުވެފައިވާ ބުއްދި ސަލާމަތުން ހުރި މީހެއް ކަމުގަ ވުން. ތިނެއް، އަމާނާތްތެރިޔަކު ކަމުގަ ވުން. ހަތަރެއް، ޒަކާތުގެ އެންމެހާ ޙުކުމްތަކެއް ރަނގަޅަށް ދަންނަ މީހެއް ކަމުގަ ވުން. ފަހެއް، އޭނާޔާ ޙަވާލުކުރެވޭ މަސްއޫލިއްޔަތު ފުރިހަމައަށް އަދާކުރެވޭ ފަދަ މީހެއް ކަމުގަ ވުން. ޢާމިލުންގެ އުޖޫރަ. ޒަކާތުގެ ޢާމިލުންނަކީ ދައުލަތުގެ ވަޒީފާއެއް އަދާކުރާ މުވައްޒަފުން. އެކަމަށް ކަނޑައެޅިފައިވާ ޤާނޫނުތަކާ ޤަވާއިދުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ޢައްޔަންކުރެވޭ މަގާމެއްގަވާ މީހުން. އެހެންކަމާއެކު، އެ މީހަކީ ތަނަވަސްކަމުގެ އަހުލުވެރިޔަކު ކަމުގަ ވީނަމަވެސް، އޭނާޔަށް ތަފާތުކުރުމަކާ ނުލާ، އޭނާގެ ވާޖިބު އަދާކުރުމުގަ ދެމިހުރުމަށް އެކަށީގެންވާ އުޖޫރައެއް ދޭންވާނެ. އެހެނީ، އޭނާޔަށް ދޭންޖެހޭ އުޖޫރަޔަކީ އެކުރާ މަސައްކަތުގެ ބަދަލުގަ ދެވޭ އެއްޗެއް. އެއީ ދެވޭ އެހީއެއް ނޫން. ވުމާއެކު، ޒަކާތުގެ ޢާމިލުންނަކީ ﷲ ގެ މަގުގަ ޖިހާދު ކުރާ މުޖާހިދުންނެކޭ އެއްފަދައިން ޒަކާތުން ދިނުން ޙައްޤުވެފައިވާ ބައެއް. ޢާމިލެއްގެ ކިބައިގަ ހުންނަންޖެހޭ އަޚްލާޤީ ސިފަ. ޒަކާތުގެ ޢާމިލުންގެ ކިބައިގަ ޢާއްމު މުސްލިމެއްގެ ކިބައިގަ ހުރުން ލާޒިމުވާ މާތް އަޚްލާޤީ ސިފަތައް ކޮންމެހެން ވެސް ހުރުން ލާޒިމުވެގެންވޭ. މިގޮތުން ޒަކާތް ދޭ މީހުންނަށާ ޒަކާތް ޙައްޤުވާ މީހުންގެ މައްޗަށް އޯގާތެރި، މަޑުމައިތިރި މިޒާޖުގެ މީހެއް ކަމުގަ ވާން ވާނެ. އަދި ޒަކާތާ ބެހޭ އެންމެހާ ޙުކުމްތަކެއް ރަނގަޅަށް ދަންނަ މީހެއް ކަމުގަ ވާން ވާނެ. އިސްލާމީ މުޖުތަމަޢެއްގަ އިޖުތިމާޢީ ޢަދާލަތާ ހަމަހަމަކަމާ ފުދުންތެރިކަން ޤާއިމުވެ ދެމިއޮތުމަށްޓަކާ ޒަކާތުގެ މުހިއްމުކަމާ ބޭނުންތެރިކަން ދަންނަ، ޒަކާތުން ލިބުން ޙައްޤުވެގެންވާ މީހުންނަށް ތަކެތި ފޯރުކޮށްދިނުން އަވަސްކުރުމުގެ ބޭނުންތެރިކަމާ، ޒަކާތް ދޭ މީހުންނަށް ހެޔޮ ދުޢާކުރުމުގެ މަތިވެރިކަން ދަންނަ މީހެއް ކަމުގަ ވާން ވާނެ. ހަމަ އެއާއެކު ޒަކާތުގެ ޢާމިލަކީ މާތް ﷲ އަމުރުކުރައްވާފައިވާ ގޮތުގެ މަތިން ޒަކާތް ވާޖިބުވާ މީހުންގެ އަތުން ޒަކާތް ނަގާ، އެތަކެތި ބަލައިގަނެ، އަމުރުވެވިގެންވާ ގޮތުގެ މަތިން އޭގެ ޙައްޤުވެރިންނަށް އެތަކެތި ރައްދުކޮށްދޭ މީހެއް ކަމުގަ ވާން ވާނެ. މަޤާމުގެ ނުފޫޒުގެ ބޭނުންކޮށް، ޖާއިޒު ނޫން ފައިދާއެއް ނަގާ، ތިމާގެ އަމިއްލަ މަސްލަހަތަށްޓަކާ އެއްވެސް ކަމެއް ކުރާނެ މީހެއް ކަމުގަ ވެގެން ނުވާނެ. އެހެނީ، ޒަކާތުގެ މުދަލަކީ ޢާއްމު މުސްލިމުންގެ ޙައްޤެއް. އެހެންކަމާއެކު، އެ ތަކެއްޗަށް އެދުންވެރިވެ، ޙައްޤު ނޫން ގޮތުގަ އެއިން އެއްވެސް އެއްޗެއް ނެގުމަކީ ހުއްދަ ކަމެއް ނޫން. މުވައްޒަފުންނަށް ދެވޭ ހަދިޔާ. ޒަކާތުގެ ޢާމިލަކަށް ހުރެ އެއްވެސް ފަރާތަކުން ދޭ ހަދިޔާއެއް ނުވަތަ ރިޝްވަތުގެ ގޮތުގަ ބަލައިގަނެވިދާނެ އެއްވެސް އެއްޗެއް، އެއީ މުދަލުގެ ތެރެއިން ނުވަތަ ނަގުދު ފައިސާއިން ދެވުނު އެއްޗެއް ކަމުގަ ވިޔަސް، އެފަދަ އެއްވެސް އެއްޗެއް ގަބޫލުކޮށްގެން ނުވާނެ.